সিলেটের ঐতিহ্যবাহী টুকের বাজার। টুকের বাজারে পাইকারি সবজি বিক্রি হয় সকালবেলায়। সেখান থেকে ছোট্ট একটি ভিডিও আমরা আপনাদের কাছে উপস্থাপন করছি। আশা করি আপনাদের ভালো লাগবে। এবং যদিও এখন সবজি অনেকটা কম, তারপরও এই যে রমজান মাসের সকালবেলায় আমরা আপনাদের কাছে পবিত্র রমজান উপলক্ষে সকালের দৃশ্য এবং সবজি বাজার দুটোই কিন্তু একসাথে আপনাদের কাছে উপস্থাপন করছি। এই রমজান মাসে দেখছেন আপনারা অনেকেই কিন্তু সবজি পছন্দ করেন, তার মধ্যে অন্যতম হচ্ছে ইফতারের জন্য শাক প্রয়োজন। আর সেই শাকের বাজারই কিন্তু এখন দেখা যাচ্ছে বেশিরভাগই শাক রয়েছে, কই শাক, লাল শাক সহ বিভিন্ন শাক। চাচা, কোন জাগা থাকি লই আইছো রে? গাঁওর নাম কও ওটা? পাইকারের গাঁও নি তোমার বাড়ি? আর ইটা নিজে খেত করছো নি? ইটা কিলা বেচো তো ইটা? বার চুক্তি নি? তো বার চুক্তি, ইটা কত করি বেচা লাগে বার? আস্তা বার নি? আস্তা বারে কত কেজি অইবো? 25-30 কেজি, 250-300 বিঘা, না নি? এত বেশি দাম না, সস্তা অইবো। এখন সস্তা। কতখান খেত করছইন? তিন পাওয়ায়, তিন পাওয়ায় কত টেকার বেচতা পারবা হকলতায়? 30-40 হাজার। তা কাটলে তো আবার ডেম দেয় না নি? তে তো আলাতুল চলবো। তে তো লস নাই রে। কয় মাস থাকি বেচরায়? ও, রমজান থাকি নি? তে তো শুরু অইছে। তো যাই হোক, সবজির যে বাজার আপনারা দেখছেন, সবজির দাম আসলে এখন কম। এই কম থাকার কারণে কিন্তু রমজানের সবজি অনেকেই কিনছেন। আপনে ইতা সবজি নেওয়াত আইছইন নি? অত সকাল কেনে? খাওয়ার লাগি না বেচবার লাগি নি তা? খাওয়ার লাগি নি? ই সকালে তো আইন যারা বেচইন, ব্যবসা করইন তারা। আপনে তো অত সকাল আইছইন, ইতা তো ঠিক অইলো না। হ্যাঁ? সব জাতর শাক মিলে। আপনে ইতা কি জাত শাক আনছইন? ইতা কিতা শাক? কিতা কয় ইতারে? আমি তো হুনলাম ইতা হিসা শাক নাকি? না, আরোটা নি। তো ইটা কিতা কয়? বুটি শাক। ইটা কিতা খেত করছইন নি না এমনে? মানে খেত করা লাগে নি? এমনিতে উঠে নি? বিচি আছে নি তার? বুঝছি, বুঝছি। এই শাকটা তো খুব ভালা, খুব পুষ্টিকর। ইটা আটি বান্ধাইন না ওলা ঠিকা? আটি বান্ধা। ইটা আস্তা বার মনে বেচিলাইন না নি? কত বিকে ইটা বার? কয়বার আনছইন? একবার নি? দুইবার বেচিলছইন নি কতবার? একটা বলতে এক টুকরি নি? আচ্ছা, আচ্ছা। তো যাই হোক, আসলে এই রমজান মাসে কিন্তু আমাদের সবজি খুবই প্রিয় ইফতারের জন্য। ইফতারের সময় সবজি হয় যদি, তাহলে অনেকটা ভালো হয়। তো এই রমজানে তো আসলে সবজির দাম কম মনে হয় না নি? শাকর দাম অন্য অন্য বছর থেকে কম আছে না নি? তো, জো কিতা, কাস্টমার কম না কিতা, না কিতা? আস্তে আস্তে আইবো। লকডাউন চলছে তো, আর লাগিয়া মনে করে গাড়ি চড়া খাইবো, লাগিয়া আস্তে আস্তে। বুঝছি, আস্তে আস্তে। ওটা বাক্কা ভ্যান দেখলাম হবা যার কি? খালি ভ্যান আইন হবা যার দেখলাম আমি। তো ইতা গুসা করিল না কিতা ইবাদি? শালিবন্দর যার কি না কিতা দেখলাম? সব জাতের মাল পাওয়া যায় না। টুকু বাজার নি? ও, টুকু বাজার এখন কম কিতার লাগি? সবজি খেত কম না কিতা? লোকাল মাল কমিয়া আইছে না নি সব। ও, এর লাগি। তো যাই হোক, মোটামুটি এখন আর দিকে সবজি। এই একটু পরে দেখো বাজার পড়ে গেছে আবার। বুঝছি, বুঝছি। তা আমরা মনে আছি বেশি সকাল আছি, হ্যাঁ? এই শশা কার, আপনার নি? নিজর খেতর নি? খুব সুন্দর শশা। ইটা কত করি বেচা লাগে? কেজি বেচইন না ওলা ঠিকা বেচিলাও? ঠিকা বেচলাম। ঠিকা অইলে ইটা কত বেচা লাগবো এই ডালা? কিন্তু ওই 1200। কয় কেজি অইবো আনুমানিক? 1200 টাকা বিকবো না নি? তো যাই হোক, আসলে এলাকার লোকাল শশা খুবই ভালো এবং দেখতেও খুবই চমৎকার লাগছে, আসলে খেতেও অনেক স্বাদ হবে। আর এইগুন কার? আপনার নি? তা আপনার ইটা তো মাল মারিচ্ছেন, ইটা তো দামি। তা খাইলে শরীরর রক্ত বুলে বাড়ি যায়। পরিষ্কার হয়। কোন জাগার ইটা? খাদানশি। খাদানশি, নিজর খেত করা নি? জি। তো ওই তা আটা বেচবা নি না ঠিকা? আটাই। আটা হিসাব। এটা কত করি আটা বেচবা? আটা 4 টাকা, 5 টাকা। অনেক বড় আটা তো। ইবার কিতা হস্তা না কিতা তরকারি? ইলা তো গত বছর বা এর আগে তো, করোনার আগে তো ইটা যে দাম আছিল শাকর। দাম আছে। সস্তা অইছে আমরা এলাকায়। সস্তা অইলে কিতা লস অইবো নি আপনার না? মোটামুটি বা জান বাঁচবো। মোটামুটি আর কি, আর এই দুজনে অনেক ক্ষেতর মাল তো আর লস আর লাভ পাইলে তো বেচাও লাগবো। বেচতে অইবো তো, না তো নষ্ট অইবো। নষ্ট অইবো। টমেটো কিতা অতা অখন ফাড়ি আনছইন তারা, না ইতা আগর ফাড়া? ইটা অখন কালকে বিকালে ফাড়ছে, সকালে বিক্রি অইবো। হ্যাঁ, তো এরা মাল মারের, আগে তো 1 টাকা 1.5 টাকা বেচা লাগছে। 1 টাকা বেচছে, কেউ ফাড়ছে, কেউ ফাড়ছে না। কেউ কইছে মানে মারিয়া ফরমালিন তার কি, হ্যাঁ, 35 টাকা নি? 35 টাকা বিকেন নি? আমার তুলিও না আবার। আচ্ছা, রে বাবা, তুমি মনে হয় মুখ ধুইছো না, ভুল অইছে আমার। যাই হোক, সব থেকে প্রিয় তরকারি অইল, মানে শাক অইল গি খই শাক। খালি গলাত দিলায় আর ফিসকি ফিসকি গেল গি, কষ্ট লাগে না। ঠিক আছে মানে? তা লইলিছইন নি? না, লইছিল না। তুমি লইতায় নি? হ্যাঁ, ভাইসাব লইতায় নি টমেটো মুটো এক দুই খাঁচা? তা কুনানোর ভাইসাব টমেটো? কুন মিররগাঁও? ও, ইবা আইলা কিলা গাং পার অইয়া? ও, তে তোর বা গাড়ি আছে লাগি। ফুল একটা দেওয়ায় যা কররায়। হ্যাঁ, হকল ক্ষেত করিয়া বড়াইলা ও সাইড। টমেটো কত করি বিকে অখন কেজি? পাইকারি কিতা ওলা জো ধরিয়া বেচইন, দাম ধরিয়া বেচইন না কিতা? মানে কেজি হিসাব? তো দেখো, আইজ থাকি 1-1.5 মাস আগে ও দাম লেখা না কিতা? ও, 25 কেজি। যাই হোক, আইজ থাকি 1.5 মাস আগে ইতা টমেটো খাইছইন না, বউত মানষে গুসা করি গাঙ্গো ফালাইছইন। হ্যাঁ, তা আমি এক কাম করছিলাম, জানো নি কিতা? ও যে অস্ত অইছিল, কইলাম বাদে খাওয়া লাগবো 50 টেকা করি, অখন 1 টেকা করি যখন আছে বেশি খাইলেই। যে সময় দাম বাড়বো, এই সময় আর খাইতাম নায়। ও আমার চলের। কিতা ও জয়নাল ভাই গেলা গি নি? কই সময় লাভ করছি না নি খাইয়া টমেটো, অখন আর 40 টেকা দি খাওয়া লাগতো নায়। ও সময় বেশি খাইলিছিলাম। 1 টেকা করি এই সময় আছিল, খালি টমেটো খাইছি, কইলাম ইতার দাম তো বাড়ি যিবো। তে বলে খাইলাই, বাদে দাম বাড়লে আর খাইতাম না, কিন্তু চললো। ফ্রিজো তো রাখা যায়। হ্যাঁ, ফ্রিজো রাখা যায়। যাই হোক, ইবার টমেটো বড় আরাম দিছে মানষরে, যারা খাওরা, এরা খুব খাইছইন। আর আমার কৃষক ভাইসাব অকলে কিছু গুসা করি গাঙ্গেদিও ফালাইছইন। হ্যাঁ, গরুও খাইছে না। যাই হোক, সিলেটের ঐতিহ্যবাহী টুকর বাজার আমরা ছোট্ট করিয়া আপনারারে দেখাইলাম। এখনো সবজি আর মানুষও আস্তে আস্তে আইরা, ভরি যিবা মনে হয়। মানুষ তো মনে হয় ডিফা লাগি যিবা আস্তে আস্তে। হ্যাঁ, আস্তে আস্তে ডিফা লাগি যিবা। চাচা, ইতা কিতা ক্ষেত করছো নি? হ্যাঁ? ইতা পানিত করা লাগে না হুকনাত? ইও তো মোটামুটি আটা করলা, বুঝা যায় যেমন ইতা 22 যার গাঙ্গেদি। না, পাইকারি বেচবার লাগি। ও, একটার ভিতরে আরো আছে নি? ও, তো ইতা কয় আটা থাকে? ওলা বেচিলে গুনিয়া না কিতা না? কত করি বেচা লাগে ইতা আটা মোটামুটি? বিকে? না, এমনে বিকে কত করি? কত? হ্যাঁ? ইতা তো খালি ডেম দেয় না নি কাটলে? না কিতা? 1-2 বছর দিয়া যাইবো এক লাগা। বাল্লা ব্যবসা জো করছো রে বাবা, ওটাও রইও, ইতা লাল শাক টাল শাক লইয়া ফুরিলি বা শেষ অই যিবো। একবার খালি কাটবায় আর বেচবায়। মাঝে মাঝে দান করা তো করিও এলাকার গরিব গরিব দেখিয়া। বলে, "চারি গেছা খাও, শরীলর রক্ত টক্ত ক্লিয়ার অইবো নে।" ও জালাল ভাই, আইও। আইও, বাদিলাই মনে কিছু মাল লই আইও। যাই হোক, আপনারা দেখছেন ডেঙ্গা শাক এবং লাল শাক। ইটা ডেঙ্গা নি বা? বেশি দিছো নি? ইটা কুড়ি কত করি? দাম কত করি অয়? কুড়ি। ও, 100-300, 3 টেকা যে পড়ি যায়, না নি? আটা। শসা কত করি বিকবো? 40 নি? পাইকারি? তে তো বাম্পার দাম বাড়ছে, হ্যাঁ? লাল শাক তো বা কেউ খায় না, ইতা আনলায় এনে। কিতা হবো ওটা? ইটা নিজর খেত নি? কুনানোর? সরাত নি? ইতা মাল বালা। তারে বা দাম এবার মালর হস্তা না নি? হস্তা নি দাম? হস্তা আছে, জরও আছে, এটা ঠগা উগা খাইরা নি ইয়াদরা না কিতা? ঠগা নাই, ঠগা নাই। টমেটো কত দাম করছিলা? ফালাইছলানি মাজানো? কেমন ফালাইছো? খুব লস অইছে না নি? ও, ইবার একটু কইয়া অইয়া লাল শাক দি 1 টাকা বাড়াইয়া লইলিবা, বুলে, "রে, আমার টমেটো লস অইছে, আমারে ভাই 1.5 টাকা বাড়াইয়া দেও।" বুঝছইন নি? কিতা বা? তুমি আবার রাখতে দিলায়, তুমার রাইতও মিলে, দিনও মিলে, কুনটা বুঝলাম না। হ্যাঁ? তো যাই হোক, চাচা, ইতা কত করি বেচরায়? কাঁচা আঙ্গুর ইতা 2 টাকা, 2.5 টাকা বেচি। ও, 2 টাকা 2.5 টাকা না নি? ইতা আটি তো রোজার দাম অইতো আছিল আরো বেশি। কত সুন্দর শাক। তো টুকর বাজার আউক্কা, সকালে আইলেও ভালা সবজি পাইবা না কিতা? না মিছা মাতছি রে? হাছা মাতছি নি? সকালে আইলেও ভালা সবজি পাইবা, মাদানে আইলেও ভালা সবজি পাইবা। তবে সকালে অইলে একবারে ভালা, কি রাত্রে হুরিয়া সকালে লইয়া আইন। মিলে। তো হকলতা আছে, খালি বউ পাগলি পাইতা না নাইলিয়া। না মিলে? কিতা? তা বউ পাগলি নি? তা কি জাত নাইলা রো? লাল নাইলা নি? আমি তুকাইরাম বহুত দিন থাকি, আমার বড় ইচ্ছা করে বউ পাগলি নাইলা খাইতাম, ইতা খাই না। লাই পাতাও আছে। লাই পাতাও বাড়ি গেছে না নি? ইটা কুন জাগার লাই পাতা? ও চাচা, ইটা কুন জাগার রো? ই লাই পাতা অখন জরমাইলা কিলা? কিলা ইতা জরমাইলা? অখন তো লাই পাতা সিজন নি? লাই পাতা শীতর দিন অয়। হাইড্রোলিক না কিতা? কত করি আটা বিকে? না, ইটা আনকমন একটা জিনিস। না কিতা রো, তুমি আইছো নি? লইলাও বেটারে, ফুয়েটা দিয়া লইলাও হসিন। আত্তর উত্তর আনি এক জোড়া, পড়াইয়া উড়াইয়া, হুঙ্গাইয়া লইলাই কম পয়সা। হয়। ইয়া, ইটা কিতা রো, ডেঙ্গা নি? ইও তো লম্বা লম্বা কিতা? হ্যাঁ? দাম আছে নি অখন না হস্তা? ইবার হস্তা না নি? কুন জাগার ইটা? আমাদের কুন গাঁও বা? আকিলপুর পড়ছে নি? ও আনছো নি সব না কিতা? ও সব নি? ও, ইনো কত টাকা যাইব তো একদিন? গাড়ি ভাড়া উঠবো নি বুঝো? ও তো কদুও বাড়ি গেছে, এ তো। কদুও বাড়ি গেছে নি বা? যাই হোক, ইতা ও যে লাল লাল কদু, ইতা বিকতো বখরা ইদর সময়, ইতা দেখি আগে বিকে, ইতা বিকে নি? ইতা নিলে কিতা অইলো নে, বাজি লাগি। ইতা নিলে বাজি তো খুব মজা অইলো নে। ওগুলো লইলাও। তো যাই হোক, প্রিয় দর্শক, আমরা সকালবেলায় আপনাদেরকে একটি ভিডিও উপস্থাপন করলাম, সবজি বাজার, সকালের পাইকারি সবজি বাজার। তো আশা করি আপনাদের ভালো লেগেছে, আর ভালো লাগাটাই কিন্তু আমাদের কাছে সার্থকতা। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সব সময় সব ধরনের ভিডিও দিয়ে যাই, সেই ধারাবাহিকতায় আজকে পবিত্র রমজান মাসের সকালবেলায় সবজি বাজার পাশাপাশি সকালের দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করলাম। তো এখানে বাজারে আগে এখানে টিপকল ছিল না, এখন টিপকলও আছে, আপনারা দেখছেন। তো এদিকে সবজি অনেক ভিতরেও চলে গেছে, অনেকেই সবজি নিয়ে আসছেন। তো এই যে সবজিগুলো, সব সবজিগুলো হচ্ছে এই টুকের বাজারের আশপাশ গ্রামে নিজের ক্ষেতের সবজি নিজেরাই নিয়ে এসেছেন। তো এখান থেকে পাইকাররা নিয়ে যাবেন এবং বিভিন্ন বাজারে বা রাস্তায় ঠেলাগাড়ি করে বিক্রি করবেন। তা এই যে সপরি কদু, মানে সপরি লাউ, মানে ইটারে কিতা কয়, মিঠা লাউ না কিতা কয় বা চাচা? মানে মিঠা লাউ কয় না কিতা? ও, মিষ্টি লাউ, মিষ্টি লাউ। বেচিলছো নি? 26টা কত বেচলা? কত লইছো রবু? 10 টেকা পিস। ইতা অখন কেনে? ইতা বেচলা না, না কুরবানির ইদো? না টেকার বেশি দরকার? 50 টেকা। ও, ডিফা লাগাইছইন বাড়িত? ও, বুঝছি, বাড়িত ডিফা লাগাইছইন, তো এগুন কমাইতা না নি? অগুন অইলো কি সেরা, এগুন কার? আপনার নি? কার, আপনার নি? ইটা কোন জাগার ইটা? কুড়বাকু। হ্যাঁ? কুড়বাকু। কুড়বাকু না, না। বাঘা থাকি, অত দূর থাকি আনছইন নি? ইটা তো একবারে ফাকনা ফাকনা বা। ইটার অবো যদি বকরা ইদো মিলতো। বাইশ অইলো অনে গরুর মাংস দিয়া, মাগনা মাংস দিয়া। মাগনা খাইলে তো একটু মজা লাগে না নি? আর লগে শফি কুদ্দু অইলে আরো মজা লাগে অনে। মাগনা খাইলে তো এমনিও মজা লাগে। আর শফি কুদ্দু অইলে, আর মাংস অইলে আরো মজা। তো যাই হোক, ইটা তো 50 টাকা পিস বিকবো না, আরো বেশি। পাইকারি। ইটা মোটাটা তো 100 টাকা খুচরা বেচবো অনে। এবার দেখছি আমি কোন বাজার গেছলাম, দেখি ওটা শফি কুদ্দু 60 টুকরা করি বেচে। মানে আমার মনো অর না কোন বাজারো গেছলাম, আমি বললাম, "কিতা বা, ইটা কিতা?" বুলে, "একলগে আস্তা নিতে পারতো না কিনিয়া।" ও 60 টুকরা করি বেচের। ও মাল আইছে না কিতা আরো? ও লামান নি? যাই হোক, এবো মাল আর ডেরি ডেরি। টুকু বাজার এখন তো সবজির সিজন নাই, আর নাইলে তো ইবা আটতাম নি আমি, আমার ধাক্কাই আবার করি লইলা মানষে। মানষর ঠেলায় কিতা বাবা। তো যাই হোক, রমজান মাস তো, রমজান মাসও তারপরেও বালা সবজি আছে, দামও একটু কম আছে টুকু বাজার। আশপাশর যেলা ভাইসাব অকল আছইন, ও ভাইসাবর লাখান সকালে নামাজ পড়িয়া সেহরি খাইয়া রাইতে আডি আডি আইয়া 1-2 বস্তা লইয়া আইতা কি 4-5 দিনর লাগি। যাওয়া। বরবরি কররাম আর কি। বিয়ান্তুয়ালা। তুমি কুনতা কইতায় নি? কইতায় নি কুনতা? কইলাও রে বা। খাইলে যায় ভুক আর কইলে যায় দুখ, কইলাও দুখ তাহলে। হ্যাঁ? কইতা না নি? কইতা নায়? আচ্ছা, তে মনো করি আইও বাদে। আমি আছি না কিতা রো? চাচা, বেটা মনো করি আউকা দেনে কইবা নে। যাই হোক, সবজি কত যদি কেউ খাইন তে নিতা গিয়া ইয়া বকরা ইদর আগে, বকরা ইদ আইলেও দাম বাড়ি যিবো। বুঝছো নি? তো প্রিয় দর্শক, আপনারা ভিডিওটি শেয়ার করেন, সবাইকে দেখার সুযোগ করে দিন। যাবে? একবারে হস্তা নি? হ্যাঁ। হস্তা নি বাজার? খালি বাইঙ্গনর দাম বেশি মনে হয়। বাইঙ্গনর দাম একটু বেশি। কত করি? বাইঙ্গনর দাম 25-30 টাকা। না বা, খুচরা তো 60 টাকা কয়, 50 টাকা কয়, তা আরো বেশি। ও তো 25 টাকা দাম, 20 টাকা দাম। পাইকারি নি? পাইকারি। খুব সুন্দর বাইঙ্গন তো এগুলো। অইলে কিন্তু খুব সুন্দর সাইজ বাইঙ্গন। তো যাই হোক, প্রিয় দর্শক, আপনারা এই মুহূর্তে দেখেন সিলেটের টুকের বাজার, সবজি বাজার। এখানের সকালবেলার, রমজান মাসের সকালবেলার দৃশ্য। দোকানপাট বন্ধ রয়েছে এবং দোকানপাট এখন খুলবে না, খুলবে 10টা 11টার দিকে, যেহেতু রমজান মাস রয়েছে। অনেকে 12টার দিকেও এসে দোকান খুলছেন। তো আমরা এই মুহূর্তে সকালের এই দৃশ্য, সবজি বাজারের সাথে আমরা রাস্তার দৃশ্যটাও উপস্থাপন করলাম। আশা করি আপনারা যারা আছেন দেশে বিদেশে, সবাই আপনাদের মতামত কমেন্ট বক্সে লিখবেন, ভিডিওটি শেয়ার করে সবাইকে দেখার সুযোগ করে চ্যানেলটি সাবস্ক্রাইব করবেন, সব সময় সকল ভিডিও উপভোগ করবেন। আপনারা দেখেছেন কিছুক্ষণ আগে আমরা সেহরির আগ মুহূর্তে যে ভিডিওগুলো ধারণ করেছিলাম, সিলেটের কোতোয়ালি মডেল থানা থেকে, সিলেটের চাঞ্চল্যকর হত্যা, তামান্না হত্যা। আপনারা জানেন, নববধূ তামান্নাকে হত্যা করে পাষণ্ড স্বামী ঘরে তালাবদ্ধ করে পালিয়ে গিয়েছিল। সেই স্বামীকে দীর্ঘ 6 মাস পর আজকে ঢাকা থেকে সিলেট কোতোয়ালি মডেল থানা পুলিশ গ্রেপ্তার করে নিয়ে এসেছে। সেই ভিডিও আমরা আপনাদের জন্য ইউটিউবে দিয়েছি, সেটা আপনারা দেখবেন, আমরা বিশ্বাস করি। এবং আমাদের সাথে থাকার জন্য আমাদের বেল আইকনে টিপ দিবেন, চ্যানেলটি সাবস্ক্রাইব করবেন। ধন্যবাদ আপনাদের সবাইকে।